기침 피로 노화까지 오미자 효능 총정리. 오미자는 이름대로 5가지 맛, 신맛, 단맛, 쓴맛, 짠맛, 매운맛을 모두 지닌 신비로운 열매예요. 붉은빛 열매의 생생한 모습을 확인할 수 있어요. 오미자의 주요 효능: 면역력 강화, 항산화 성분인 리그난과 비타민이 풍부해요. 간 기능 개선, 간 해독 작용을 도와 피로 회복에 효과적입니다. 기관지 건강, 거담 작용으로 기침과 가래 완화에 도움을 줘요. 혈액순환 촉진, 심혈관 질환 예방에도 긍정적인 영향을 미쳐요. 피부 개선, 항균항염 효과로 피부 트러블 완화에 도움을 줍니다. 활용 방법: 오미자차, 말린 오미자를 우려내어 차로 마시면 상큼하고 건강에도 좋아요. 오미자청, 설탕에 절여 숙성시킨 후 음료로 즐기면 여름철 갈증 해소에 딱. 요리 재료: 삼계탕이나 약선 요리에 풍미를 더하는 약재로도 사용돼요.